హే ఆల్, వెల్కమ్ బ్యాక్ టు పుష్పాస్పరిటీ అప్డేట్స్. ఈరోజు డైలీ మార్నింగ్ రొటీన్లో నేను చేసుకునే మిల్క్ చూపిస్తాను. ఇది ఒక వెయిట్ లాస్ మిల్క్. ఫస్ట్ మనం ఒక వెజల్ తీసుకొని అందులో మిల్క్ వేసుకొని అందులో కొద్దిగా టర్మరిక్ యాడ్ చేసుకోవాలండి. ఈ టర్మరిక్ పాలల్లోకి యాడ్ చేస్తే ఇది ఒక యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ అండ్ యాంటీ ఫంగల్ ప్రాపర్టీస్ ఉంటాయి కాబట్టి టర్మరిక్లో ఈ టర్మరిక్ మిల్క్ అనేది చాలా చాలా యూస్ఫుల్ బాడీకి. అండ్ జింజర్ యూస్ చేస్తున్నాను. జింజర్ అనేది మనకి డైజెషన్ బాగా ఇంప్రూవ్ అవుతుంది. అండ్ కొద్దిగా పెప్పర్ పౌడర్ యూస్ చేశాను. ఈ పెప్పర్లో ఏంటంటే పెప్పరైన్ అనే ఒక ఇంగ్రీడియంట్ ఉంటుంది. ఇది యాంటీ ఆక్సిడెంట్ అండ్ యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీ ఉంటాయి. ఇది కూడా మనకి వెయిట్ లాస్కి మంచిగా ఉపయోగపడుతుంది. ఈ 3 వేసాను, బాగా కాగనివ్వండి. ఆ తర్వాత నేను కొద్దిగా బెల్లం వేసాను. ఈ బెల్లం వేయగానే పాలు విరిగిపోకుండా చూసుకోవాలి. ఎందుకంటే చాలామంది మనం బెల్లం యాడ్ చేస్తే పాలు విరిగిపోతాయి. అలా కాకుండా మనం బెల్లం పర్చేస్ చేసుకునేటప్పుడే బెల్లంలో సాల్ట్ ఉందా లేదా అనేది టెస్ట్ చేసుకోండి. సాల్ట్ లేకుండా ఉండే బెల్లం తీసుకోవాలి. అది యాడ్ చేసుకున్న తర్వాత పాలు బాగా మరగనివ్వాలి. చూడండి, ఇలా బాగా మరగనివ్వాలన్నమాట. ఇది ఒక మనకి వెయిట్ లాస్కి మంచి మిల్క్ అండి. ఇది రోజు డైలీ మార్నింగ్ తీసుకుంటే చాలా చాలా మంచిది. ఈ లాక్డౌన్లో మనము బాగా వెయిట్ పుట్ ఆన్ అయి ఉంటాం కదా, వెయిట్ ఖచ్చితంగా తగ్గుతుంది. మీరు ఇంట్లో ట్రై చేయండి. ఇది నేను ఇప్పుడు గ్లాస్లోకి ఫిల్టర్ చేసుకుంటున్నాను. చూడండి, ఇలా ఫిల్టర్ చేసేసుకుందాం. ఇది డైలీ కూడా తీసుకోకపోయినా కూడా మీరు డే బై డే కూడా తీసుకోవచ్చు. అంటే వీక్లీ థ్రైస్ తీసుకోండి. ఇప్పుడు ఇలా ప్రెస్ చేసుకుంటే కనుక మనకు అందులో ఉన్నదంతా కూడా ఇంకా బాగా ఫిల్టర్ అయిపోతుంది. చూడండి, ఇది టర్మరిక్ మిల్క్ అన్నమాట. మనకి వెయిట్ లాస్కి చాలా చాలా ఉపయోగపడుతుంది. ఇందులో మనకి 42 క్యాలరీస్ ఉంటాయంట. ఇప్పుడు మనం ఈ మిల్క్ తీసుకొని సరదాగా అలా బయటకెళ్ళి నేచర్తో మాట్లాడదాము. మార్నింగ్ ఇప్పుడు అరౌండ్ ఒక 7 o'clock అవుతూ ఉంటుంది. ఇప్పుడు ఈ మిల్క్ తీసుకొని మనము బయటకు వెళ్దామండి. ఒక 10 minutes అలా వాక్ చేద్దాము. 10 to 15 minutes వాక్ చేద్దాము. రండి వెళ్దాం. ఇప్పుడు నేను మీకు మందారం చెట్టు చూపిస్తాను. చూడండి ఎన్ని ఫ్లవర్స్ వచ్చాయో, చూడండి. చిన్న చిన్న మొగ్గలు వచ్చేసాయి. ఫుల్ చెట్టు అంతా కూడా. ఇది చాలా చిన్న చెట్టు అయినా ఎన్ని పూలు పూసాయి చూడండి. ఎన్ని ఉన్నాయంటే మొగ్గలు అన్ని ఉన్నాయి. చూసారా ఎంత కలర్ఫుల్గా, అదొక చాలా ప్యూర్ రెడ్డిష్ బ్లడ్ కలర్లో ఉన్నాయి కదా ఫ్లవర్స్ అన్నీ కూడా. అరౌండ్ ఒక 10 ఫ్లవర్స్ వరకు వచ్చాయి. అండ్ ఇప్పుడు మీకు ఒక మల్లె చెట్టు చూపిస్తాను. చాలా చిన్న మల్లె చెట్టు అది. అందులో కూడా చూడండి ఒక 6 or 7 మల్లెపూలు పూసాయి అప్పుడే. దీనికి ఒక స్పెషాలిటీ ఉందండి. ఈ పువ్వులో మళ్ళీ పువ్వు ఉంటుందా, ఆ పువ్వులో మళ్ళీ పువ్వు ఉంటుందన్నమాట. అట్లా 3-4 లోపల రేకులు వచ్చి ఉంటాయి. దీన్ని ఏమంటారో మరి నాకు తెలీదు. ఒక పువ్వులో ఒక 3 ఉంటాయి అన్నమాట. 3-4 ఉంటాయి మళ్ళీ పెటల్స్ ఇందులో. అండ్ ఇక్కడ పక్కన ఈ మధ్య చిన్న చిన్న మొలకలు వచ్చాయి. అవి ఏవి అని చూస్తే బీన్స్ అన్నమాట. బీన్స్ వేశాను నేను. మళ్ళీ ఒక కాకర చెట్టు వచ్చింది. బీన్స్ వేశాను, కాకర చెట్టు వచ్చింది. చూడండి, ఇంకొకటి ఏంటంటే ఇంకా ఇటువైపుకి వస్తే కనుక కాకరకాయలు చూడండి కొంచెం ఇప్పుడే పెద్ద పెద్దవి అవుతున్నాయన్నమాట. కొంచెం మంచి సైజుకి వస్తున్నాయి అవి ఇప్పుడే. అండ్ ఇక్కడ పాలకూర వేసాను. మరి వస్తుందో రాదో అనేది నాకు కూడా తెలియదు. చూద్దాం, వస్తుందేమో. పాలకూర ట్రై చేశాను. ఎర్లీ మార్నింగే నేచర్లోకి వెళ్ళి అలా మరి ఏం చేస్తాననేది నాకు ఇక్కడ తెలియదు. కానీ ఎప్పుడు దీన్ని బాగా ఇక్కడంతా మార్నింగ్ చూసి అలా చేస్తూ ఉంటానన్నమాట. చూడండి ఆ సన్ రైజ్ అన్నమాట. అది నాకు
చాలా చాలా ఇష్టము. నా ఫోటోగ్రఫీ స్కిల్స్ అన్నీ మీరు చూస్తే నవ్వుకుంటారు ఇప్పుడు. అలా కొన్ని కొన్ని తీసా చూడండి. సన్ రైజు, సన్సెట్. చూస్తున్నారా? అంటే ఇక్కడ మీరు జాగ్రత్తగా వింటే కనుక ఒక కోయిల అరుస్తూ ఉంటుంది చూడండి. ఇక్కడ ఒక ప్యారెట్ ఉంది చూసారా? ఇది రోజు వస్తుందండి ప్యారెట్. యాక్చువల్గా 2-3 వచ్చేవి, కానీ ఒక్కటే వచ్చింది. ఈ చెట్టులో చిన్న చిన్న కాయలు కాస్తాయి. అవి ఏం కాయలో నాకు తెలియదు మరి. సో ఆ కాయలు తింటాయన్నమాట ఇక్కడికి వచ్చి ఆ పక్షులన్నీ కూడా. ఎర్లీ మార్నింగే మా సరౌండింగ్స్లో చాలా పక్షుల సౌండ్స్ వినిపిస్తుంటాయి. మనం లేచి చూడాలంతే కానీ నేచర్తో మనము అసోసియేట్ అయితే కనుక మనకి ఎంత హ్యాపీగా ఉంటుందో ఎర్లీ మార్నింగ్ ఆ మూడ్ కానివ్వండి, ఎంత హ్యాపీగా ఉంటుందంటే అంత హ్యాపీగా ఉంటుంది. చూసారా? ఇవన్నీ నేను క్యాప్చర్ చేయడానికి ఎంత కష్టపడ్డాను అసలు. అవి నేను వీడియో తీసేటప్పుడు అవి ఉండవు, అవి చాలా కష్టపడ్డానండి. చూసారు కదా? నా వీడియోస్ కనుక మీకు లైక్ అయితే కనుక కామెంట్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా వీడియో ఎలా ఉందనేది ఖచ్చితంగా కామెంట్ బాక్స్లో షేర్ చేయండి. అండ్ ఎవరైనా కొత్త వాళ్ళైతే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్ బాయ్.